Bemuk kotor corona ni jarwi sal kolok khakrupjak tongmani rwngsrwngthai nokrok. Online tei rwngsrwngmung chengwi rwjago hwnphano internet ni sep sap jotoni thani sogwi liya. Abo hairokno uansugwi haste haphang REMCH tei REMCE ni class chengwi rwkha. Rwng montri juda juda rwngnogrogo thangwi cherwi nai tongo, class rok jai khe da wng tei rwngsrwngnairok rwngnogo da phai. Obo hairokno uansugwino srang salo Lembucherra o tongma Rabi Kumar Dwadosh Sreni Bidyalayo berai naikha rwng montri Ratan Lal Nath. Yagulo kokthumni bisingtwi sakha, rwngsrwngnairok buma buphasongni kok baino rwngnogo phaio, hainwi bai rwngsrwngnairok phaima mokol kwlaikha. Phiya rwng phwrwngnairokni phasing nukjakha, baksa rwng phwrwngnairok swkang bariya saya karwino rwngnogo phaiya wngma bai khorok sini rwng phwrwngnairokni bagwi kwrak yapri sejaknai hwnwi sakha. খুব সম্ভব 7ই ডিসেম্বর। আর 28 তারিখে খুলে দিয়েছে 9 এবং 11। এটার উদ্দেশ্য হলো, due to Covid সারা রাজ্যের শিক্ষা ব্যবস্থায় ব্যাপক একটা ক্ষতি হয়েছে ছাত্রছাত্রীদের। এই জন্য আমরা উদ্বিগ্ন। আমরা সেই জন্যে, যেহেতু সামনে মাধ্যমিক পরীক্ষা, উচ্চ মাধ্যমিক পরীক্ষা, এই জন্য আমরা ক্লাস 10 এবং 12 খুলে দিয়েছিলাম with the consent of the guardian, written consent. এরপরে 28 তারিখ, মানে গত পরশু থেকে আমরা 9 এবং 11 এটাও খুলে দিয়েছি, কারণ তাদের জীবন থেকে যদি 9 মাস, 8 মাস চলে যায়, তাহলে ব্যাপক ক্ষতি হবে, সেইটা খুলে দিয়েছি। তো খুলে দেওয়ার পরে স্কুলে এসে দেখলাম যে 9, 10, 11, 12 চলছে কি না। চললে ছাত্র, টিচার, যদিও অ্যাটেন্ডেন্সটা কম থাকতে পারে, এই কারণে অ্যাটেন্ডেন্স মোটামুটি আছে, কিন্তু তবু কম থাকার তো এটা গার্জিয়ানের কনসেন্ট নিয়ে টিচার আসতে, স্টুডেন্ট আসতে হয়। টিচারদের মধ্যে আমি আজকের প্রেজেন্ট যেটা আছে, এটার মধ্যে কম আছে। সাতজন টিচার উইদাউট কোনো রকম পারমিশন না নিয়ে তারা অ্যাবসেন্ট আছে, এই জন্য প্রয়োজনীয় ব্যবস্থা গ্রহণ করব। প্রধান শিক্ষিকার সম্বন্ধে একের পর এক অভিযোগ এসছে, সেই জন্য ওনার বিরুদ্ধে ব্যবস্থা গ্রহণ করছি আমরা। আমাদের নিয়মকানুন অনুযায়ী, সরকারি কর্মচারীরা যে নিয়মকানুন আছে, শিক্ষা দপ্তরের যে নিয়মকানুন আছে, সেই নিয়মকানুন অনুযায়ী ওনার বিরুদ্ধে ব্যবস্থা গ্রহণ করা হবে। এবং যেসব শিক্ষক কোনো রকম দরখাস্ত ছাড়া বা কোনো রকম without assigning any reason যদি কেউ অ্যাবসেন্ট থাকে, তার বিরুদ্ধে ব্যবস্থা গ্রহণ করা হবে। এটাই আমাদের মূলত। এসএমসি কমিটির চেয়ারম্যানও এসছে এবং আমরা শিক্ষা ব্যবস্থাকে খুব সিরিয়াসলি দেখছি এবং আমরা অভিভাবকদের, এসএমসির এবং এলাকার যারা শিক্ষাপ্রেমী তাদের সহযোগিতা চাই। Hasteo quality education kwbang khainani bagwi haste haphang tei rwngsrwng tang bedek chuyawi chaitogwi tongo. Rwngsrwngnairokni mungsaswk jwngjal wngya na twi mung phaiching naharwino samung khlai tongo haste haphang.